এটা সে বাবু হ্যাঁ এটা সে পিলা এটা তো সে বাবু ইয়ে মা আগো এটার হাত বড় সিল্লি সিল্লি হিত লাগাই রে এবার জিনাস খাইছে গো মা আগো এবে দাঙ্গা আন্দা দিছু নি হ্যাঁ এবার টিকে হ্যাঁ মোটা দিছলা না নাই নাই এবে কানা খালে পিলা এডে মুটা হেলা বলিছি এবে বাবু জিনাস খাইছে হ্যাঁ ও ভাব রোজা ঘর পিলা কি দহি মহি গুরস অনেক কা ভাই ସବୁଦିନ କ୍ଷୀରଚା ଖାଇଛି মামু ভগবান কার ভাগ্য থলি মিলছি হ্যাঁ হ্যাঁ কেতে দুঃখ কলে জি কেতে কষ্ট কলে জি কেতে ভোগ সব সবার পড়ছি তারপরে ভাগ্য থলি ভগবান পাই ভলে না নাই পাই পাই মুড়েটে মারছি কা ভাই রইছা যে মত দেখ রে সব এন্তা কলে মোর পতর কানা মুড়ে আমি তোর পতর মারবি এদরে বাবু এ দে হেলা দেখে দে হ্যাঁ মত দেখ রে ঢিলে তার মা ছড়ে দেবা খাগো এদলে তো মই তাক দিছি এন্তা করে মাছ না এ মত দেখ রে আমরা হান্দা করছ আমার টকলার আমি হান্দা করছ হ্যাঁ না এই কাছে এই গুড়ি বেটি তোর মা থুতা বেটছে এদরে বা এ দে হেলা মুড়িয়া কে মারগো এন্তা করে কা বলে হয় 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 ঠিক কল ঢিলে তার মা ছড়ে দেবা খা এটা ঢিলে যবা যে সরকার পাইলে কান্তা দিয়া 2000 বলি এ মত দেখ রে এটা দিতে পার পাটো মোর দিহি কে জানি ঠাটো বিহার মাত্র বাটো মোর দিহি জনতা আছে ঠাটো আর এটা মোর ভয়তা ঘিন দেই যে পাটো নমস্কার তোর পাটো পাগো যে রত এন্তা মুড়ে তোর মন কে গোলা কি নাই নাই গো না গো এটা জোহার কলো কি কানা কলো না গুড়ি বেটু তোলা বলে চুপ পড়তে নাই গুড়ি নাই আমার এটা হেন্তা জোহার করছ এ দেখ হেলা এটা করে ঝাড় তোর মন কে গোলা কি নাই হেটা কহ হয় গো এটা কানা কলো বলে কেন্দা করে মুড়ে মানে কহ পুরা তোর হেড প্লেট সেই ছে হো বা পুরা পিটে লাগো তুমি হয় গো তুমি মতে মুড়িয়া মারলো হেটা আমি জানি যে ধুই লবা বলি কা করব চলবা কিছু আগে তোর চেটিস ছে হো এ দেখ তুই সাইড হ এ দেখ হেলা উঠা সুন্দরী হেলা তোর মন বুঝলা ইহা দে ভাল লাগে লাগে বুঝলা তোর মন হয় যে এটা কানা কলো এটা ইয়া মাইলে দেখ ধুই লাগলা এটা তোর মা ছড়ে দেবা এটা বাবু হয় ভগবা তুই কাহি জানো যেটা মুড়িয়া মারলে বলে আর নাই ভাল ঠিক করে পড়ি দিবে আচ্ছা বুতরি যাবার হেলা আগে তুমকো জানি নি বাসে কানবা তুমকো যে দুসবাই মতে কে কহিনি পারে ভালো আছে অলগা দুই তিন হেন্তা মুড়িয়া মারননি যা তো ইউটিউব রে দেখি আনবো কেন দুই তিন হেন্তা মুড়িয়া মারবা গাই मैं पूरा हंता केटी करने मारी पर হ্যাঁ চান্স মিন হ টাইম পলে এই ফলে সে ভাগে লেহটি দে পারমি হ্যাঁ नमस्कार मां এ মা কাক নমস্কার করে ভলে থান জি हां तुमको यार घटा बोलबो हमको হ্যাঁ গার সে মত পিও ঘটা পড়বি না মত পি রে আবা গার সে মেরা ধর গেলা গার কাহি রখেনি হেতে লে নাই রে মা যে না রে পিলা কেড়ে কর পলা ডাকলা পিলা সয়ন হ্যাঁ আজ গুটে মই বহুত বিপদরে পড়িছা গো কাই বিপদরে পড়লো কাই বিপদরে পড়ন কথা নেই বাহার চলে যাও আমার টন মন গলা বি লটকি যাଉଛି तेरे बिना रेगुलर प्रोग्राम है यार সুইছে সুইলা বি নেই সুইলা বলিয়া লাগুছে শুইলা বিনি শুইলা লাগুছে হয় গো কেনতা খাইলা বি নেই খাইলা বলিয়া লাগুছে केतले जब হ্যাঁ যে রত যে দেখে দিবা হেলো নি হেই আগো কান আগে দেখে আমি শুন টকমেন পাকে পড়ে যেতে বলে হ্যাঁ টকমের মধ্যে কান করবে डॉक्यूमेंट के এই জায়গা ইয়ে মা টকমেন নি কহনো डॉक्यूमेंट के বেমার জানি করে উসঙ্গিসন লগাসি যে ডॉक्यूमेंट এইটা পছু কি ডॉक्यूमेंट নাই নাই পোস্ট হেটা ডাক্তার নুহে হেটা ডাক্তার নুহে কে বাবু গো আগো ডাকলা বেলে ডাকলা পিলা গো মুহকে দেউছ মারি মুই মাঝি গুটে তোমার কথা বা জানি কহ কেনতা করি ডাকলা বেলে ডাকলা বাবু কে মুহকে দেউছ মারি ডাকলা বেলে ডাকলা সোনা কে মুহকে দেউছ মারি মুই মাঝি গুটে তোমার কথা বা জানি কহ কেনতা করি খুলা খুলি কহ সোনা গম ঘর কে জিমি ফিরি খুলা খুলি কহ সোনা গম ঘর কে জিমি ফিরি মুই মাঝি গুটে তোমার কথা গো জানি কহ কেনতা করি महाजी তুই মাঝি রে মুই এরাউড বলবু মুই মাঝি গুটে তোমার কথা বা জানি কহ কেনতা করি
কথা নেই গেলে গীত বলছি আগো কলা কানো বাঘ চলি আগো ডাকি দেল রাতি ঘরে বট হে আসিছে ঘরে নেই দেই টাটি খাই দেলু মই পয়সা লুবনি যে ঘরে ঘর ভঙা হই না পয়সা পাল কালে ঘর টাটবাট মেলা করে দিছু ঘর ভঙা হই না পয়সা আলা চুর চম্প এই যা রে বুলা কুকুর ঢুকি যা ঘর কে মামু গো আগো কাটা হেলা দেখো তো পিলা গো দিটা যাউছে থরি পিলা কি হতা মুই এটা কৃষ্ণ ফুলিয়া হইছে কা না বেমার বঢ়ি থুয়া বেমার বললে মোটা বেমার নেই বড়ে যে মুই কমাই দেছি জুয়ে রুকি দেলে বলে কমে যাব যদি যার দেহ বেমার উভরি গলা কি জ্বর ভি গলা তো তুমি গুটো ওষুধ বটছে যদি তোতে জ্বর হবা পেট के ना डेरे बार जुए छोटे रुकी दो अरे गरम भांगसी ना মানে ঠিক আছে का बेलु जदी भी गरम बाइट पे गादी दिले जदी नी खाबू उ टाइम रे खाएबू झाड़ा हेबू बेले केंदर गरम चाह पी ले छड़ी आसी हेंता जदी दिहने तो जोर हला पीड़ा पेट के दे बार जुए छोटे रुकी दो হেনতা করু এ मौका आगो हे पीड़ा का चिंता करबू আগো কলা কানো বাঘ চলি আগো ডাক দেই চরাতি ঘরে বট হেই আসিছে ঘরে নেই দেই টাটি কায়েটা হেলা দেখো তো পিলা গদিটা যাউছে থরি কায়েটা হেলা দেখো তো পিলা গদিটা যাউছে থরি মাঝি গুটে তোমার কথা বা জানি কহ কেনতা করি মাঝি গুটে তোমার কথা গো জানি কহ কেনতা করি ভলে ডাকিছ কি মনে ডাকিছ যে নেই পড়ুছে জনা পড়া পাটকে যদি জানলে পিলা কই হেমি কেড়ে কথা শোনা কা হে কথা শোনা হে তো হয় ইমাজি হেনতাটা বলছি হইছে কা তোমার হাতে হউছে বলি তোমাকে টকা হলা ইমাজি ইনর কথা সেনা কথা সেনা কইলে পয়সা কমে বলি বাবু কথাটা শুন গুটে কথা কাম কলে হেবা গলি কোনা আগো তমকে কলে কলে ডাকিছ তুমি কথা কাকে নি কহ তুমি কোলা ये माको कहा के नानी कहतीवा होय अब तो खाइले बने हेता नी काहे जन के ना बसाबो पसरा भलिया लोग जानले शंकर व्यापार रे मुते ठिया करबार पड़बा ना तुम वोट पाइबे बोलु छ तो नहीं ताको के में हां आला मोर होय ना आला दे ओटारा देसन ओरगाने देले नी हेता हां दे सुनाले देखि हां कैसे नी आउ सब घागा तंगो मु तो आला बोल छना गो सखा दउ तो सयनी बढ़िया सेटिंग अछन गो एक्चुअली रे बाबू है ना बसा लेगा ठीक हो छना एटा केते नहीं नहीं हेता गोटा ओटारा देसन अच्छा घुड़ी नहीं पारे बोल मामू गो आगो भोले डाकी छकी मोना डाकी छ जे नहीं पड़ू छे जोना तोरा काके जदी जानले पिला को हेमी केड़े কথা सुना सोनू पंडा बोले काहे को बार जे परमी कामई करी सखा हे फोंडा यार संगे हे जावे ता कहबे और तुमके भल কথা सिखाबे ई साड़ी कहा था नहीं नहीं तमे जन पिनी चप साय अलंकार जे कहार गो मोटा तो तगर ना कहना जे कहू छ माने सेमने बोले मते बेले क्या कहबा जे कोरी परब का दे बोले मते कहू छनले किछि ना से जे आर गुटे কথা बाबू रे ताकर बुद्धि जदी मान ल बोले मार खायबो हां सब मत तमा इला सब पहले 5000 का जे आर गुटे কথা तमन লাগিস না মুই মন লাগিস না তমে सत्य हेमे तोर কথা ভাল কথা ভাববে কে हां ए मागो नहीं भाबो आगो सोनू पंडा बोले काहे को बार जे परमी कामई करी मुई माही गुटे तुमर कथा गो जानी कह केनता करी मुई माही गुटे तुमर कथा बा जानी कह केनता करी
আগো শ্রীকৃষ্ণ বইয়ে জারু নাইক রঙা অবতার জয় পাইক গোপালনি তুলে গরি বৈরাস আজ যে অবস্থা দুতিকা গো দুতিকা মোট কপি মানে হেলে নাই গো দুতিকা লাগুছি জানছ হেনা শুইছিল গাজরে হে পিলা হেনা কেতেবেলা শুইতিনি গো কি জানিছিলা আগো তুমি ওলে কাকে দেখিতিব হ্যাঁ কহ কেড়ে কর পড়লা আজ কহ তো আগো ঝুমরা কা নেই ন বেলা কেনতা লাগুছে হ্যাঁ কেনতা লাগুছে কেনতা লাগুছে জানছ কেনতা লাগি কহলে কেন জানমি গো হাই গো নুয়া হেই বাবু আসে খটিয়া আসিছে যমুনা के बेलपुरे पर नहीं आसी छे नुआ है बबुआ सन के खटिया आसी छे যমুনা के बेलपुरे पर नहीं आसी छे से तर मुहे का जादू रखी छे अब झुमुरा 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 नहीं लागू छे हाय गो झुमुरा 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 नहीं लागू छे হেনতা কে হ্যাঁ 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 का करबो गो मोर गोला मुड़बी बसी गला ता कर के देखी करी जानजो হে মা দেখো বুড়ি কে যেতে হলে भी गाड़ से नहीं पारो रे मास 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 चलू थी जही तक ट्रेन खच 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 हां ट्रेन जैसे देखबो तो छक्की मन पड़ले हैं ई ट्रेन तू जेतले देखबो आज तेतल खोटार मार दे गाड़ से टिकर में छियो नहीं खाली तो खाली खासो हेंता के गो तरकारी दरकार नहीं नुआ है ई बबुआ से खटिया सी छे जमुना के बेलपुरे पर नहीं आसी छे नुआ है ई बबुआ से खटिया सी छे जमुना के बेलपुरे पर नहीं आसी छे तार मुहे का जादू रखी छे देखला बेलू नहीं रही है रुचे तार मुहे का जादू रखी छे देखला बेलू नहीं रही है रुचे আর কেনতা লাগছে জানছো केनता लागू छे झुमुरा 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 नहीं लागছে झुमुरा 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 नहीं लागছে झुमुरा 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 नहीं लागছে पुण्य बोला फूल फूटी छे लाल गोल गोल होई हां हां पुण्य बोला फूल फूटी छे लाल गोल गोल होई हां तुरबार के मन बोलू छे होय गो दुती दम पुरु छे नहीं ए ओडुर गाम पजम पछर पैसी मन कोले का कुष्ट पीला होय गो दुती गीत पते पते गासी हां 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 पिला के देखने बंधा तो हां हां पिला के देखने बंधा तो होएगा लाल गम का खने तो हां हां खुशी दे इतला है कने का है गोजापुर कने तो नहीं जा रे मां
केना दे सैनी ओ आगो लाल साड़ी से पिंधिछे अरे उल्टी पुल्टी मते देखी गो मते पागल करू छे गो मते पागल करू छे आगो काहर घरर से बुआ से कही दे मते धन मते घायल करू छे गो मते घायल करू छे बेर बुढ़े है जमुना के पानी आसी छे नुआ है ई बबुआ सरका खटी आसी छे जमुना के बेल बुढ़े पानी आसी छे नुआ है ई बबुआ सरका खटी आसी छे तार मुआ का जादू रखी छे देखला बेलू न रही है ऊंचे तारे मुँह का जादू रखी छे देखला बेलू न रही है ऊंचे झुमुरा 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 नहीं लागू छे झुमुरा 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 नहीं लागू छे झुमुरा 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 नहीं लागू छे स्वयं नहीं बुझी पार लगो अच्छा बाबू रे डायरेक्ट कहमी गो हेटा तो बोलछे तोके डाउट আছে ভালো বুঝি থিলা মই শুনে পারে না হ্যাঁ কিয়ে সেটা কানা সেটা কাথিলে ডাকলো মোটে ভাবি নি পারন মা सब कर देला नहीं हबा नहीं नहीं कह जे मुझे बाबू रे हेटा पूरे नहीं चले पूरे हेती लगे व्हाट्सएप में मैसेज भी करथनी एसएमएस भी करथनी हां हां कह नहीं मु सुन हेटा के जानी नहीं पारलो मैं कहना जनता हो जे से कथाटा मते कह तो बाबू रे कहि दा मां दूध का गो सजन रे मत आनी दे राधा चंद्रमा ए प्रभु हो ना रे पीला हेतार तो घता আছে রে तो ता ता तार घता আছে का करे अंदा उत्पाद हो जा का हेला से हो जुगती रो तो तार सास আছে শুন तार सास আছে तार শ্বশুর আছে तार ঘতা আছে तार নন্দ আছে তুই का করে আগ করছ রে বা जे काहे लागो मुई भल पाइछे का के हेमर माई के ये जन्नत तो डन्ना क्या पूछे तोर माई के भल पाइछु तुमके काना में का फल नहीं पाला होले लागु छे कांगो हती लागि तो घाटी हो जाए तो नहीं जानी पारबार मोर मनर कथा हां कह तो कह कह ताल तबरा कथा बर्ता कह अच्छा आगो हैं दूध का गो सदर रे मत आनी दे राधा चंद्रमा ए जमुना कुलो रे जा देखी जे जमुना कुलो रे जा देखी जे गो जा देखी जे सोयन काना कहमी जेंछो काना कह लक्ष्मीवती गो काना लक्ष्मीवती हां गुणावती हां संजयवती रो तरा रो रो रे मुर्दा बाबू रे रो कह का बती कह आगो लक्ष्मीवती हां गुणावती हाँ। धनवती हां चौलवती कहाँ चौरावती गो तमे बोले तमर बना गुटे मिसाबो के मां देखो धनवती लक्ष्मीवती धनवती चौलवती जुएवती अंगरावती खटनावती काना कोई मिसय ते पानी पुस्तक देखला डगर देखला बोले बोल सो के तमे जदी देखि देले तने सेंसलेस मरि छी तो मुई बोले करे तमे तो बची छता हां वेले काना हला कह तो पिला काना हला कह तो दूध का मत आनी दे राधा चंद्रमा
কুলরে যা দেখিছে যে গো যমুনা কুলরে যা দেখিছে যে গো যা দেখিছে যে তার কহলে না সরে সগুণ সীমা গো তার কহলে না সরে সগুণ সীমা গো সজনি রে দুদিকে গো সজনি রে মত আনি দে রাধা চন্দ্রমা কানাই যে জানছ সই কানা হেলা পিলা কানা হেলা আগ সে জীব মুই পরম অছু আমি ভিন্ন ভিন্ন গো অছু আমি ভিন্ন ভিন্ন আগ সে জীব মুই পরম অছুয়া মে ভিন্ন ভিন্ন গো অছুয়া মে ভিন্ন ভিন্ন জনে সতে সত করবা না গো পিলা ও সতে সে রাধা তোমার আখির কুটা কে কানা ভলিয়া লাগুছে সে তমকে মামু ই পিলা রাধা রাধা পুরা बोरा है यहाँ कत्ता ब्रेक আগো সরে মাই इटा करे माई गो হেলা হেলা ई आंखें भी ठीक रहे का गो एरा इतर त मेछा छे गो हेनु चिन्हबू ठीक है तल के देखी देनी हां हां तोल के देखी ऊपर के न देखी गो तल के देखी सारी छे गो हेते लगी है तिल लगी मिस्टेक हां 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 हला हला हेला जे हेला আগো সে জীব মুই পরম আগো সে জীব মুই পরম অছুয়া মে ভিন্ন ভিন্ন গো অছুয়া মে ভিন্ন ভিন্ন জীব পরম কুমিসি গুটে আত্মা জীব পরম কুমিসি গুটে আত্মা সজনি গুটে আত্মা দুদিকে গো সজনি রে মত আনি দে রাধা চন্দ্রমা চুন্নি মতে খাবুটা চুন্নি মতে খাবার প্ল্যান আগো তোমার লাগি গুড়ে মরি গলা ভলে বাগ রত না রে পিলা এবু এন্তা পান পাইলে হেবু কেনতা তুই কা করে এন্তা উৎপাস জুরি পিলা আগো পছর কথা কে হেতে গলা মতে নাই ঘাটি মারো না রত রো তুই গুটা কথা কর কাহলা তোর বাপা কে কহ যে হে বন্তর জমিন তুই একবার বিকি দেবার বাউরু মানে কিদুরশন গুড়ে আইন দেবা তোর লাগি যে গুটে কথা বাবু রে যদি তুই যে কাম করবা গে যাউছি ভাবু আকে কিছু নাই করি পারু আর যদি আমি নেই ভাবলে দেখি সে কামটা করি পারবো যদি আমি হেতে কথা ভাবু চলে আমি মরমি কে জিমি বলি কাজ হেতে কথা কইতি গো রত ই কথা যেন কহুছি মতে তোর মা বুয়া জানি নি জানি জানি আর জানলে তবে নাই কহব হেরে গুটে কথা বাবু কোনি আসে বড় আগো মু আর আকে পতকে নেই ভাবার কানা ভাবুছ জানছ হ্যাঁ তার লাগি জিমি পছে মুই ধন যে খানা बोरा हवा बोरा कुकुर चावला एंता होची नहीं মই কিছু নি মই হেনতা নাই সে हां हां মন জানসি মোরর কথা আর জানবা কি
কুহলি কুহলি জ্বলুছে মোর জুয়ে সয়নি তাকর লাগি মুই বলে মরবি সতে পুলিশ থানা জামা না গো আমার কাজ আছে তাকর লাগি জিবি পথে মুই সতে জেল খানা হ্যাঁ হ্যাঁ তাকর লাগি জিবি পথে মুই দুটি পুলিশ থানা দিবানা দিবানা মুই তার দিবানা পাগল হয়ে গেল না মই পুরা পাগল পাগল দিল তো পাগল মোলা যাকে গাও থিমি গোটার না ঠিকানা হ্যাঁ হ্যাঁ তোমার খড় ভাঙি গলা হয়ে গো পিলা পান খসর হটা নিকা গুটে সয়নি বাবা দিবানা দিবানা মুই তার দিবানা মোলা যাকে গাও থিমি গোটার না ঠিকানা তোরে বাবু তার লাগি মুই পথা জিমি ধন পুলিশ থানা তার লাগি সন্ধ্যা জিমি মুই সতে জেল খানা তার লাগি জিমি পথা মুই দুটি জেল খানা তার লাগি জিমি পথা মুই সজনি পুলিশ থানা দিবানা দিবানা ভিতরে দিবানা মোলা যাকে গাও থিমি গটার ঠিকানা মোলা যাকে গাও থিমি গটার ঠিকানা মোলা যাকে গাও থিমি গটার ঠিকানা কানা কানা করছন জানছম কানা তে দয়ারে ঠকে থিলা রোদা বাটা ছাড়ি গলা কাপড়রে এরপর মাবা বলি কহেলা তে দয়ারে ঠকে থিলা মতে ছাড়ি সতে গলা কাপড়রে পেট পর মাবা বলি কহেলা বাবুরে রই যা সেতি লাগি তার লাগি মুই 100 বার জনম নউছে কাকে দিলে যে তার লাগি মুই সতা জিমি ধুতি পুলিশ থানা তার লাগি সতা জিমি মুই ধন জেল খানা বাবু রই যা হেতি লাগি জুয়া দ্বাপর যুগরে আমি জেল খানা ভিতরে একা জরামি যা দেখছ হেতি লাগি একা তেল লাগিছে মন জানা হল বলছেন তেল লাগি সখা কে পটকে কিছি রে ভাবা ন মুসড়ি নউছে না কা করব সয়ন যাই তো পাগল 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 বলে লাগুছে আর মামু পাগল মানে হেনতা হেসন একা হ্যাঁ কা করবে বাবু ও তার লাগি সতা জেমে মুই দনো জেল খানা তার লাগি জেমে পচা মুই দনো পুলিশ থানা দিবানা দিবানা মুই তোরা দিবানা মোলা যাকে গাও থিমি গোটার না ঠিকানা মোলা যাকে গাও থিমি গোটার না ঠিকানা মোলা যাকে গাও থিমি গোটার না ঠিকানা
स्वयं आए पारे काना दीपार काना आरबी के जन्म ने मिलो मोर सुना परे मोर माई के आन दियो गो मोर गर्लफ्रेंड का फेरेन गोल फेरेन बोरू छे स्वयं जे नाग बा ओ सुनो तो मैं जितने टुकेल बइस मोर थिला नहीं एंता कैमरा में आंखी नजर नहीं करे मैं छे छे छंडे गिर पोले जाए यहाँ दे बुढ़ा बुढ़ी नागो यहाँ दे साढ़े आगे आगे तू चले वाला पैसे तुमको लोग ये भाई टुकेल बड़ा तो मैं 5 साल कर काम करे नहीं नहीं बुढ़ा बुढ़ी है ये बोतर हबा नहीं क्या डाउट नहीं रखनो डाउट नहीं करन गो मकरा निके जो से बोलबे सेटा धरि रखबा पांडे आना मरे होए गो तार झी के से हंता कथार कहबा के नहीं नहीं हंता मामू गो जन्म में टिके धरे अपन हाथ पकड़ दो आगो मानी जा मोर मोना आगो गेला सोना केते वर्ष माई माई आगो मानी जा मोर मोना आगो गेला सोना केते वर्ष माई माई मोर मुड़ खाबू पिला है कथा कहबू नहीं हैं मूर्खा हे हमें मिता मासत बोचू ना आगो आगो स्वयं तुम के भी केते जीवन करसी जान छ नहीं मामू एंता कर मत भाव नहीं लागे मोर सुना हे तुम के मैं बहुत जीवन करसी गो तुम के भी भल पाइसे जे गुटे कथा कर लीजे रो तो रो ती का रहते घाटे हो जते मोता रंग नीजे जा गुटे कथा कहमी तेल बाबू नहीं नहीं बोला आटी मोर सोना मोर होए गो जहर मन जेने रसे मली फूल फूल बासे कार भाग्य सुखा मृत कार भाग्य खिरी पुई भी है तो आजी मोर मन से मोर राधा माइन न अच्छे गो तुम के भल पाइसे जे कहला गो है कथा है न थाउ महगो आगो माने जा मोर मोना आगो गेला सोना केते बस माई माई माने जा मोर मोना आगो गेला सोना केते बस माई माई मोर मुड़ खाबो पिला है कथा कहबो नहीं मोर मुड़ खाबो सुना है कथा कहबो नहीं मोर मुड़ खाबो कहे कथा कहबो नहीं घन काबली कोहे मिता के लुके जानी गोले ही निस्ता पोसरा लाई नहीं लगे का मुझे ये गाना कहबा गो एडो कथा सखा गो आगो तुम के हमें कोले गोले डाकनु हमें नहीं डाकतु पूरे किसी सखा गुडे गाड़ी लगा तू माइग्रो धतु और बुली बुली तो प्रचार कर हां हला न मामू गो आगो मानर घन जाहे बसामो घन काबली कोहे मिता के लुके जानी गोले ही निस्ता पोसरा लाई नहीं लगे का मुझे मन का मोर मोना है वो कथा सुना मन का मोर मोना है वो कथा सुना पिला कहते बस नहीं नहीं मोर मुड़ खाबो गोए है कथा कोहे बने मोर मुड़ खाबो गोए है कथा कोहे बने मोर मुड़ खाबो गोए है कथा कोहे बने कोसी चाकरी नो बिना उल्टी पुल्टी जगत की गला अच्छे रखना ए हो 16 टू 16 टू ओ माय डार्लिंग सखा तमे तो हंता कहबो बोला हम कथा मानबे पोलाले मुई केता मोर परिस्थिति देखो सखा आई लव यू बोला कहां दे सीता के बरगु होय गो तमे हता कथा काहे लाजे मार मोर सखा कथा 16 टू ओ माय डार्लिंग आई लव यू निर्भर यार देखो गला चेहरा रखो हां हां घोड़ी रूप में चलने होय गो यार साड़े के देखला तुम्हार लागी पंडा बाबू मुटू बाबू पोस्ट बाबू
সেভেন করন ভাল নেই বলা बाबू गो आगो कार संगे संग है उचूरे पीला किए तो तेरे सिखाला हैं इता संगे इता साथे संग होती जाए इता चोठाटी এটা চোর গুটে এটা তোকে চুরাই বলে চুরাই তোর মার সুতনা চুরাস তুই যাহা বি করু মোর সখা মতে যেন কথা গুড আইডিয়া দেইছ হ্যাঁ এটা ওটা মতে বহুত বঢ়িয়া না এই গাড়সা গাধি जो बोलबा আর বনে টুটিকে মারি পরে এটা হেনতা পিলা এটা সাংনে কেড়ে মোটা আছে তে আগো কার संगे संग है उचूरे पीला किए तो तेरे सिखाला कली बयस आगो पित बास मोहली जीबुरे पीला आगो कार संगे संग है उचूरे पीला किए तो तेरे सिखाला कली बयस आगो पित बास मोहली जीबुरे पीला मन जा मोर मना हेबो कथा सुना मन जा मोर मना हेबो कथा सुना ये पिला केते वर्ष माई माई मोर मुड़ खाबो गोहे कथा कहेबो नहीं मोर मुड़ खाबो पिला हे कथा कहेबो नहीं